냄비계의 혁명 해피콜 주방에서 요리가 쉬워지는 해피콜 리뷰. 이걸 나만 모르고 있었네. 해피콜 클래식 다이아몬드 냄비 세트가 그렇게 좋다길래 바로 가져와 봤음. 알루미늄 재질의 다이아몬드 코팅이라니 이건 진짜 혁명임. 5종 구성이라 요리할 때마다 딱 필요한 사이즈로 골라서 쓰는데 코팅 덕분에 음식이 안 달라붙고 설거지도 쉽게 끝남. 유리 뚜껑으로 요리 상태도 바로 확인 가능해서 편리함. 색상도 블루 계열이라 주방 인테리어와 잘 어울리고 고급스러워 보임. 내 요리 실력이 한 단계 업그레이드된 느낌. 마음에 드니깐 별 5개.